어디가 숨어있네. 뭐 그렇게 수명이 짧진 않겠죠. 마우스라고 영원히 쓰는 건 아니에요. 네. 이게 되게 딱 제 손에 편해가지고 하나를 더 살려고 하니까 이제 구할 수가 없더라고요. 그래서 한 2개, 3개 장만해 놓은 사람 많아요. 네. 보통은 이 스위치도 자주 교체를 해요. 게임 많이 하시는 분들은, 보통 많이 하시는 분들은 한 3개월, 3개월. 6개월 단위로 교체하시는 분들이 많거든요, 이게.
빠지는 거. 주로 이제 사무실에서 그 소음 같은 거 신경 쓰이는 업무 같은 거 있잖아요. 이게 납땜하고 이렇게 세척을 좀 해줘야 이게 깨끗하거든요. 이렇게 해줘야 이게 어쨌든 우리 사장님 입장에서는 마우스 같은 거 판매도 하세요? 판매요? 네네. 마우스 판매 하고 싶어도 요즘엔 사장님도 아시다시피 인터넷 요즘에 인터넷들이 하도 아이고야. 다 저기 아, 되니까 갖고 있어요. 얼마나 걸리세요? 알겠어요. 그 이놈 마우스를 쓰고 싶은데 구할 수가 없더라고요. 인업이요? 네네네. 하늘의 별따기죠. 그게 단종돼 가지고 대부분 구하려고 보면은 전부 다 가품이더라고요.
뭐 만족하시는 거에 대해서 뭐 어쩔 수 없죠. 만족은 한데 이제 내구성이 제가 볼 때 지금 이거 다음번에는 스위치 교환도 못할 것 같아요. 왜? 아니, 너무 복잡해가지고. 스위치 이거 마우스 한번 사시면 이게 끝까지 쓰시는 분들도 많아요. 고장 날 때까지. 그